วัสดีจ้า มื้อนี้พามากินแอปเปิลน้อยเด้อจ้า ขั้นแรกเฮาสิมาเฮ็ดน้ำพริกกันเด้อจ้า นี่นะ พริกเกลือนะคะ นี่ ใส่พริกป่นลงไปจ้า แล้วก็ใส่น้ำตาลเนาะ ใส่น้ำตาลลงไปจ้า แล้วก็ใส่เกลือนะจ๊ะ ปรุงรสชาติตามที่เราต้องการเลย แล้วก็ใส่ผงปรุงรสหมูนิดหน่อยค่ะ แซ่บๆ เลยจ้ะพี่น้อง เฮ็ดพอได้แซ่บนะจ๊ะ บ่ได้เฮ็ดหลายเนาะ เฮ็ดพอกินหมดเทื่อหนึ่ง แล้วก็ซิมเลยจ้า นี่จ้ะ หยั่วๆ ออกมาได้เป็นจั่งซี้แล้วจ้ะ ใส่เกลือจักหน่อยจ้ะ แค่นี้ก็ได้พริกเกลือแซ่บๆ แล้วจ้า นี่ กินกับบักสีดาคือสิแซ่บเนาะพี่น้องเนาะ พี่น้องจ๋า ออกส้มๆ เด้อจ้ะ เอาช้อนออกก่อนเนาะ จ้ะ ยั่วๆ จ้า นี่ คำแรกของเฮาจ้ะ อ้ำไปเลยจ้ะ แซ่บหลายจ้ะ สดๆ เลยจ้ะ แซ่บๆ เลยจ้ะ เดี๋ยวขอปาดอันนั้นมันออกก่อน ปาดหัวมันออกก่อนจ้ะ อย่างแซ่บเลยพี่น้องจ้ะ มันกรอบคักเลยจ้ะ กรอบกรอบ กรอบมาก กรอบอร่อย ลักปาดอยู่ข้างล่างพี่น้องเนาะ โอ้ย กรอบคักเลยจ้ะ อย่างแซ่บเลยจ้ะ ลองเบิ่งเด้อ แซ่บหลายจ้ะ มันก็สิออกมีรสชาติส้มแน่จ้ะ ส้มแล้วก็ออกหวานๆ แซ่บๆ นี่ ข้างในมันเป็นจั่งซี้แล้วจ้ะนี่ มันยังอ่อนอยู่เนาะ อันนี้เม็ดมันก็สิขาวๆ อยู่จ้ะ กินหมดเลยจ้ะ กรอบค่ะ กรอบกรอบ กรอบแซ่บหลายเลยจ้ะ เนื้อก็งามมากจ้ะ แล้วก็ใส่บักพริกเนาะ จิ้มบักพริกเกลือหลายๆ แบบพี่น้องสินะ บ่มีบักม่วงก็กินจั่งซี้เด้อ สุดยอดเลยจ้ะ แซ่บ แซ่บหลาย เสียงกรอบแบบ กรอบแฮงจ้ะ พอมาปีแรก เก็บดองด้วยจ้ะ โอ้ เก็บดองก็แซ่บด้วยจ้ะ ผู้ใดดองแซ่บก็แซ่บเนาะ แซ่บคัก มันหลายเนาะ มันดกพี่น้อง มาปีแรกยังดก ดกเลย อยู่บ้านย่าดกคักเลยจ้ะ ดอกงามนำจ้ะ เหมือนซากุระนี่แหละ ดอกมันน่ะ จ้ำพริกเกลือหลายๆ เด้อพี่น้อง แซ่บ เด้อ ยั่วคักอะ แซ่บปะจ๊ะ มักหลายจ้ะ ค่ะ ซ่ำนี่กำลังแซ่บเลยจ้ะ เบิ่ง เม็ดมันนี่ขาวเลยจ้ะ ดอกมันงามงามจ้ะ บ่ได้รูปให้เบิ่ง ถ่ายตั้งแต่วางมาปีแรก ดอกดกจะได้นี่ มันกรอบแซ่บนะจ๊ะ แซ่บหลายเด้อจ้ะพี่น้องจ๋า แซ่บแซ่บจ้ะ ลองเบิ่งเด้อ ผู้ใดมีต้นแอปเปิลเด้อจ้ะ เนื้องามหลายจ้ะ อันนี้บ่ได้ขวนมาเนาะ แต่หน่วยงามงามจ้ะ ผู้แซ่บดีเนาะ แซ่บแซ่บจ้ะ แซ่บหลาย มากินนำกันเด้อจ้ะ เหลือจะสามหน่วย พามากินแต่แนวส้มนะ บักพริกขึ้นจมูกจ้ะ มันบ่ได้เผ็ดแฮง โอ้ มันบ่ได้ส้มแฮงเด้อจ้ะ ส้มแบบกำลังแซ่บ บ่ส้มคือหน่วยบักยมเมื่อวานจ้ะ กรอบ สดคักจ้ะ กรอบ อารมณ์คือเฮากินบักม่วงนะจ๊ะ ลักปาดอยู่ข้างล่างนะจ๊ะพี่น้อง อย่ามันโชว์เม็ดเนาะ แซ่บคัก เผ็ด เผ็ดอีกแล้วจ้ะ เผ็ด เผ็ดจ้ะ เฮ้ย เด่นเนาะ บักพริกข่อยก็เผ็ด เผ็ดเด้อ หน่วยนี่งามงามจ้ะนี่ สวยมาก แซ่บจ้ะ กรอบแบบ เสียงกรอบแซ่บว่าซั่นพี่น้อง เอ้ย เผ็ดแฮง น้ำหูน้ำตา น้ำมูกไหลล่ะ เบิ่งซะ ยั่วคัก เอ้ย มันเผ็ดนะจ๊ะ สีคือบ่เผ็ด แต่เผ็ดหลายเลยพี่น้อง กินหมดสิ้นนี่ก็สิลาจากกันเลยจ้ะ ขอตัวเลยจ้ะ สิไปขนของจ้ะ สิไปย้ายของ มาซอยย้ายของกันเด้อจ้ะ จะสิ้นเดือนแล้ว ย้ายของออก เดี๋ยวได้จ่ายค่าเช่าต่อจ้ะ โอ้ย ยังแซ่บเลยจ้ะ เหลืออยู่สองหน่วย มันจะมากินต่อจ้ะ เป็นตุ่มหูเลยจ้ะพี่น้องจ้า ไปแล้วเด้อจ้า ขอบคุณทุกคนนะคะ ขอบคุณที่เข้ามารับชมและกดไลค์ กดติดตามให้ด้วยนะคะ ขอบคุณมากๆ ค่ะ ฝากกดติดตาม Facebook Fanpage ให้ด้วยนะคะ ชื่อรายการเลยค่ะ น้อยมาแชร์ค่ะ นั่นเว้าผิดเว้าถูกแล้วพี่น้อง ไปแล้วเด้อจ้า Thank you for watching and support my channel Kiitos kun katsoit ja tilasit kanavan. บายบายและสวัสดีค่ะ แล้วพบกันใหม่คลิปหน้านะคะ สวัสดีค่ะ มีความสุขมากๆ กันทุกคนนะคะ ขอบคุณทุกคนที่มารับชมจนจบคลิปค่ะ บ๊ายบายค่ะ